অর্থাৎ আঁরা যেমন একজন আরেকজনরে কি হই, আদেশ, উপদেশ, অনুশাসন গরি, গরি না ন গরি? যেমন, "ও ভাই, তুই এন কিল্লা গরর, তুই গইজ্জি ভালা ন, তুই এন গর, তেন গর", গরি না ন গরি? তো বুদ্ধ হদ্দে এই ভিক্ষুগণ অইন্যরে আদেশ, উপদেশ, অনুশাসন ন গরিনি, নিজে সংযত অইনি আচরণ গইল্লে, অনুশীলন গইল্লে, তইলে অইন্যরে অটোমেটিক অনুশাসন গরন যাইবো। কিল্লা, যেমন ধরন আঁরার অনেক সমাজর মইধ্যে নিজে আচরণ ন গরে, কিন্তু মাইনষরে আচরণ গইত্তে হয়। তইলে ইতার হতা হনিক্কা কি হয়? ন ধরে। ও তুই আচরণ ন গরর, মাইনষরে কিল্লাই আচরণ গইত্তে হস? তইলে বুদ্ধ হদ্দে নিজে আচরণ গরিনি আরজনরে আচরণ গরিবলাই উদ্বুদ্ধ গরন। ইবাই হদ্দে বুদ্ধর অনুশাসন, বুঝছেন? তো এই প্রসঙ্গে আঁরা উপমা প্রদান গরি। আঁরার বুদ্ধ যহন জীবিত আছিল, যেত্তে 45 বর্ষাবাস পর্যন্ত ধর্ম প্রচার গরে, তো বুদ্ধ ধর্ম প্রচার গইত্তে গইত্তে মেদক নামক এক নগরত যাইনে অবস্থান গরে। তো একদিন বুদ্ধ পিণ্ডচারণর, সকালে পিণ্ডচারণত বাইরিয়ে, বাইরনর পরে ভিক্ষু সংঘ লই পিণ্ডচারণত বাইরনর পরে একদিন রাস্তা দি পিণ্ডচারণ গরি আইবার সময় বুদ্ধ একটু স্মিত হাসে, হ্যাঁ, কি হাসে দে? কি হাসে দে? স্মিত অর্থাৎ ইংলিশত হদ্দে স্মাইল হাসি, বাংলাত হদ্দে মানে মুচকি হাসি। অর্থাৎ আঁরার দিকে দাঁত বার গরি ন, অর্থাৎ এনগরি ওঁটটান এক্কেন গরি একটু গিয়া গরি স্মিত হাসি ইবারে হদ্দে, ইবা হাসে। এহন ফিছনে ভিক্ষু সংঘ আছে, বুদ্ধর ফিছনে আনন্দ ভান্তে আছে। আনন্দ ভান্তেরে চিনন তো? বুদ্ধর প্রধান সেবক আনন্দ ভান্তে। তহন আনন্দ ভান্তে বুদ্ধ আইস্যে দে ইয়ান বুঝিত ফাইজ্যে। তইলে এহন আনন্দ ভান্তে কেনে বুঝিত ফারিবো? আনন্দ ভান্তে হডে আছে দে? বুদ্ধর ফিছনে আছে দে। তইলে বুদ্ধ সামনেদি আছে না মানে? আর বুদ্ধ যে অনর স্মিত হাসে, আনন্দ ভান্তে কেনে হইত ফাইল্লো? যেহেতু আনন্দ ভান্তে ফিছনে। হইত ফাইল্লো এই হারণে, বুদ্ধরা অহারণে ন হাসে, যে মুহূর্তে স্মিত হাসে, সাথে সাথে আঁরার ডইক্যা বিজলি ন মারে, ঠাডা, ছাঁত গরি বিজলি মারে দে ন। বুদ্ধ স্মিত হাসার সাথে সাথে আরে আকাশর মধ্যে ছাঁত গরি বিজলি মারি গিয়ে। এই বিজলি দেহনর সাথে সাথে আনন্দ ভান্তে বুঝিত ফাইজ্যে দে বুদ্ধ নিশ্চয় কিছু দেইক্যে বা শুইন্যে, এতল্লাই ইবা আইস্যে। তইলে আনন্দ ভান্তে চিন্তা গইজ্যে দে, আঁই বুদ্ধ কি কারণে এর মধ্যে আইস্যে, আঁই ইয়ান জিজ্ঞেস গরন ফরিবো। তই ভিক্ষু সংঘ সহ বুদ্ধ পিণ্ডচারণ শেষ গরিনি, অনর সোয়াইন টোয়াইন হাই বিশ্রাম গরিনি, সন্ধ্যায় ভিক্ষু সংঘরে বুদ্ধ দেশনা গরে। সে সময় কিন্তু সন্ধ্যায় দেশনা গইত্তো। তই দেশনা গরনা শেষ অনর পরে তহন আনন্দ ভান্তে বুদ্ধরে হাছে যাইনে বন্দনা গরি এই জিনিস ফুছার লইয়ে। কি জিনিস? প্রভু ভগবান, অনে অমুক জাগার মধ্যে আইবার সতি অনে আইস্যন, হাসি দিয়ন, কিল্লা আইস্যন, অনে তো অহারণে ন হাসন, কিল্লা আইস্যন হদ্দে আঁরারে এক্কানা গরি বুঝাইনে হন, যদি বুঝাই হইলে হদ্দে আঁরার মঙ্গল অইবো। তহন বুদ্ধ হদ্দে, তইলে আনন্দ শুনো, আনন্দ সহ ভিক্ষু সংঘরে হদ্দে শুনো, হদ্দে এই ভিক্ষু সংঘগণ, আঁরা যেত্তে পিণ্ডচারণ গরি আইয়ি, রাস্তা দি আঁডি আইয়ি, তহন পাশে সার্কাস দেহার। সার্কাস চিনন তো অনরা? এত্তে গ্রামর মধ্যে সার্কাস দেহাইতো, হাতি, ভল্লুক, বানর টানর লইনি হতুন সার্কাস দেহাইতো, এহন ইউন নাই। তই বুদ্ধ যেত্তে পিণ্ডচারণ গরি যার, সে সময় এডে সার্কাস দেহার দে কিরকম, উগ্গুয়া গরু অনর বাঁশ বাইনি দড়ির মধ্যে দাঁড়াইয়ে। হডে দাঁড়াইয়ে দে? দড়ি। তহন অনর গুরু ইবা শিষ্যরে হদ্দে, এই ও আঁর শিষ্য, আঁই যেইভাবে বাঁশ বাইনি দড়ির উপর দাঁড়াইয়ি, তুঁইও সেইভাবে বাইনি দড়ির উপর দাঁড়াও, এবং আঁই যদি ঘটনাক্রমে এই দড়ি দি আঁডি যাইতে ফরি যাই গই, তইলে তুঁই আঁরে রক্ষা গরিবা। ইবা হনে হদ্দে? গুরু হদ্দে। হারে হদ্দে? শিষ্যরে। হম উত্তর দন ফরিবো, নইলে ন অইবো। বুঝছন না? আনলে এন নইলে ন অইবো। তইলে অনরত্তুন প্রশ্ন এবং উত্তর আইন গরি, তইলে অনর জিনিসসান বোধগম্য অইবো। তহন গুরু কি হদ্দে শিষ্যরে, ও বা শিষ্য, আঁই যেইভাবে গাছ বাইনি দড়ির উপর দাঁড়াইয়্যি, তুঁইও ঠিক তদ্রূপভাবে বাঁশিবা বাইনি দড়ির উপর দাঁড়াও, এবং আঁই যেতে দড়ি দি আঁডি আঁডি যাইয়ুম। ঘটনাক্রমে যদি আঁই একটু ফরি যাই গই, তইলে তুঁই আঁরে কি গরিবা? ধরিবা, এবং তুঁই যদি ফরি যও, আঁই তোঁয়ারে ধইজ্যুম। তইলে হদ্দে আঁরা দুনোজনে উভয়ে রক্ষা গরিনি, আঁরা আঁরার ক্রিয়া কলা কৌশল ইয়ান দেহাইনি, আঁরা দর্শকরে মুগ্ধ গরিত ফাইজ্যুম। তইলে দর্শক মুগ্ধ অইলে আঁরারে কি দিবো? কিছু টিঁয়া বকশিস দিবো। তইলে এই দিনে আঁরা জীবিকা নির্বাহ গরিত ফাইজ্যুম। তহন গুরুর হতা শুনি শিষ্য কি হঅর জানন না? কি হঅর? আঁই ন হইলে অনরা হত্তু হইত ফারিবা। ও গুরু হদ্দে ওবা, শিষ্য হদ্দে ওবা গুরুদেব, অনে যে হতাগুন হইয়ন, ইবা ঠিক ন। বুইজ্যন? কি হদ্দে? হনে হদ্দে? শিষ্য হারে হদ্দে? গুরুরে হদ্দে। ওবা গুরুদেব, অনে যে হতা হইয়ন, ইবা ঠিক ন। কিল্লাই ঠিক ন? হদ্দে এন এক্কান বিপদসংকুল জাগা ইবা দড়ি দি। দড়ি দি এনে মানুষ আঁডিত ফারে না? ইতারা একটু জানে বলে আঁডিত ফারে দেরি। কিন্তু এডে ঘটনাক্রমে যদি একটু উনিশ বিশ অই যায় গই, এডে একজনে ফরি গেলে গই, আর একজনে ধইত্তে গেলে কি অইবো? ফরি যাইবো গই। এতল্লাই শিষ্য হদ্দে, গুরুদেব, অনে ইবা ভুল হতা হইয়ন, অনে অনরে রক্ষা গরন, হদ্দে আঁই আঁরে রক্ষা গরি। তইলে হদ্দে উভয়ে আঁরা রক্ষিত অইয়ুম। অনে যদি ঘটনাক্রমে ফরি যন গই, তইলে আঁই যদি অনরে রক্ষা গইত্তো যাই কি অইবো? ফরি যাইবো গই। এতল্লাই হদ্দে অনে অনরে রক্ষা গরন, অনে সাবধানে যান, আঁইও সাবধানে যাই, তইলে হদ্দে আঁরা সুন্দরভাবে আঁরার ক্রিয়া কলা কৌশল দেহাইনে দর্শক মুগ্ধ অইবো। তহন সেই হতাগুয়া, ইতারা গুরু শিষ্যর হতাগুয়া হনে শুইন্যে দে? বুদ্ধ শুইন্যে। বুদ্ধে সেই সময় পিণ্ডচারণ গরি যাইবার সতি এই গুরু শিষ্য হতাইন হদ্দে বুদ্ধর হানর মধ্যে এই হতাইন বাইজ্যে। এতল্লাই বুদ্ধ তারার গুরু শিষ্যর হতাইন শুনিনি এতল্লাই আঁইস্যে। বুঝ্যন? এক্কেবারে মুচকি আঁসি দিয়ে। তহন জিনিসসান এইভাবে বুঝিত ফাইজ্যে। তহন বুদ্ধ হদ্দে, এই ভিক্ষুগণ, উনার শিষ্য গুরুরে যে হতা হইয়্যে ইবা যথার্থ। বুঝ্যন? ঠিক তদ্রূপভাবে বুদ্ধ হদ্দে, এই ভিক্ষুগণ, তোঁয়ারা তোঁয়ারারে রক্ষা গর, আঁই তোঁয়ারারে রক্ষা গরি ন ফাইজ্যুম। তোঁয়ারা যদি আঁর ফিছনে আঁর চীবর ধরি ধরি সারাদিন আঁর ফিছনে আঁডো, কিন্তু শীল বিনয় রক্ষা ন গর, তইলে আঁই তোঁয়ারারে রক্ষা গরিত ফাইজ্যুম না? হয়তো অনেকে আছে আঁর পাশে ন থাকিনি, অনেক দূরে থাকিনি শীল বিনয় রক্ষা গরে, ধ্যান সাধনা গরে, তইলে ইবা আঁর দূরে থাকিনি ইবা হডে, ইবা আঁর হাছে। হ্যাঁ, আঁর হাছে থাকিনি তোঁয়ারা আচরণ ন গইল্লে, তোঁয়ারা আঁর দূরে, আর যিবা দূরে থাকিনি আচরণ গরে ইবা আঁর কি? হাছে। তইলে হদ্দে তোঁয়ারা আগে নিজরে নিজে রক্ষা গর, আঁই তোঁয়ারারে রক্ষা গরিত ন ফাইজ্যুম। তইলে এহন আঁরা অনেকে মা বইনে, বোন অলে হয়, বুদ্ধ আঁরে রক্ষা গর। হয় নে ন হয় বিপদে ফইল্লে? বুদ্ধ রক্ষা গরিত ফারিবো না ইয়া? ন ফারিবো, ন ফারিবো। ন ফারিবো, একদম ন ফারিবো দে। তইলে অনরা হারা দিন বুদ্ধ ডাকিলেও বুদ্ধ অনরারে রক্ষা গরি ন ফারিবো। বুদ্ধ ইয়ান ত্রিপিটকর মধ্যে হই গিয়ে। আঁই একমাত্র তোঁয়ারার মাত্র পথ প্রদর্শক। যেমন অনরারে আঁই হই, এইভাবে এইভাবে সংক্রমণ গরন, তইলে অনরা গইত্তে গইত্তে মনান শান্ত অইবো, হ্যাঁ? তইলে আঁই কি অনরার পথ প্রদর্শক, নির্বাণ যাইবার পথ প্রদর্শক। আঁই অনরারে নির্বাণ নিত ফাইজ্যুম না? ন ফাইজ্যুম। অনরা আচরণ গইল্লে অনরা যাইত ফারিবান দে। এতল্লাই বুদ্ধ পথ প্রদর্শক। বুদ্ধ হদ্দে, এই ভিক্ষুগণ বা এই দায়ক দায়িকাগণ, এই ভিক্ষুণীগণ, তোঁয়ারা, আঁই তোঁয়ারারে চতুরার্য সত্য, আর্য অষ্টাঙ্গিক মার্গ পথ দেহাইয়্যি, তোঁয়ারা এই পথে অনুশীলন গর, অনুশীলন গইল্লে তোঁয়ারা হডে যাইত ফারিবা? আঁডি আঁডি নির্বাণ যাইত ফারিবা। নচেৎ আচরণ ন গইল্লে নির্বাণ যাই ন ফারিবা। এতল্লাই অনরা শীল ন ফালাই, দান ন গরি, হারা দিন বুদ্ধরে ডাকিলে কি অইবো? হাম ন অইবো। ন অইবো তো ন অইবো। ও বুদ্ধ বুদ্ধ রক্ষা ন গরিবো। হ্যাঁ, তো আচরণ গইল্লে অনে যদি শীলবান অন, অনে বুদ্ধরে ডাকিলেও, যদিও অনর কর্মর কারণে অনরে দেবতা অলে অনরে রক্ষা গরিবো, সৎ দেবতা অলে রক্ষা গরিবো। অনরা তাল্লাই মনে মনে অধিষ্ঠান গরিবেন যে অনর হনো বিপদ অইলে অঁরা এক্কান দি ঠাস গরি বই যাইবান গই। বইয়েনে মনে মনে আঁই তো ধ্যান গইজ্জি, আঁই দান গইজ্জি, আঁই শীল ফালন গইজ্জি, আঁই বিভিন্ন মাইনষর উপকার গইজ্জি। এই পুণ্যর প্রভাবে দেবতা অল সুখী অক, দেবতা অল যেন আঁরে আফদ বিপদ রক্ষা গরক, এই বিপদত্তুন রক্ষা গরক। দেবতা অলে গরিবো দে, হারন বুদ্ধ তো নির্বাণে গিয়ে গই। বুদ্ধ রক্ষা গরিত ফারিবো না? হ্যাঁ, বুদ্ধ রক্ষা গরিত ফারিবো কিয়ে? বুদ্ধ যে হতা হই গিয়ে, এই হতা মতো অনুশীলন গরিলে, তইলে ধর্মবুদ্ধ, যিবা ধর্মকায়া হয়, ধর্মবুদ্ধ অনরারে রক্ষা গরিবো। তইলে অনরা নিজে নিজে যদি রক্ষা গইত্তে চান, তইলে সতিপট্ঠান চর্চা গরন ফরিবো। বুঝা গিয়ে না? তইলে আগামী হাইল ভান্তের জন্ম বার্ষিকী উপলক্ষে সতিপট্ঠান সূত্র পাঠ অইবো। অনরা বেগ্গুন আইবেন। তো এডে তো অনরারে বাংলা হইবার সে সময় নাই। এডে ফালি হইবো, তো আজিয়া যা যেদ্দুর হইত ফারি, আঁই অনরারে সতিপট্ঠান সূত্র ইবার বাংলা হইবার চেষ্টা গইজ্জুম। আসলে আঁরা যদিও সতিপট্ঠান সূত্র হই, এডে কিন্তু সম্পূর্ণ উগ্গা উগ্গা মানুষ। সতিপট্ঠান সূত্র ইবা কি? সম্পূর্ণ উগ্গা মানুষ এবং সম্পূর্ণ উগ্গা ধ্যানর বিষয়। আর বেগ্গুন ধ্যানর হতা হইয়ে দে। অনর শরীরর মধ্যে 32 প্রকার অশুচি পদার্থ ইন এডে আছে, ইন বেগ্গুনে হইয়ে। এমনকি ফেস্রাব পর্যন্ত এডে লেখা আছে। আঁরার শরীরর মধ্যে ফেস্রাব আছে, ফায়খানা আছে, ইন বেগ্গুন এডে লেখা আছে, অশুচি পদার্থ ইন আছে। তারপরে আঁরার শরীরর মধ্যে চারি ধাতু, ইন ফরে হইয়ুম, বেগ্গুন এডে আছে। তাহলে ইবার সতিপট্ঠান সূত্র কি মহা ঔষধ এবং মানুষ।